জয় শ্রীরাম, জয় বজরংবলী। নমস্কার দর্শক বন্ধুরা, আবার হাজির হয়েছি নতুন একটি হনুমান মন্ত্রের ভিডিও নিয়ে। বন্ধুরা, এই কলিযুগে সবচেয়ে জাগ্রত দেবতা হলেন হনুমানজি। তিনি অষ্ট চিরঞ্জীবীর মধ্যে একজন। তার কাছে কোনো ভক্ত যদি তার মনের ইচ্ছের কথা জানায়, তিনি তাকে খালি হাতে কখনোই ফেরান না। তাকে প্রসন্ন করাও অত্যন্ত সহজ। স্বল্প পুজো পাঠ বা তার কোনো মন্ত্র জপ বা শ্রবণে তিনি অত্যন্ত প্রসন্ন হয়ে থাকেন। আজ আপনারা আমাদের এই ভিডিওতে সেই হনুমানজিরই এমন একটি মন্ত্র 108 বার শ্রবণ করবেন, যে মন্ত্র আপনি যদি হনুমানজিকে আপনার মনের ইচ্ছের কথা জানিয়ে শুধু শ্রবণ করেন, তাহলে হনুমানজির কৃপায় আপনার মনের ইচ্ছেটি পূরণ হবে মাত্র কয়েক ঘন্টার মধ্যে। বন্ধুরা, আপনার মনের ইচ্ছেটি যত পুরনোই হোক না কেন, আপনার মনের ইচ্ছে যত বড়ই হোক না কেন, আপনি শুধু এই মন্ত্রটি শ্রবণের আগে হনুমানজিকে আপনার মনের ইচ্ছের কথা জানাবেন, তারপর এই মন্ত্রটি শ্রবণ করা শুরু করবেন। অবশ্যই একটি ইচ্ছের কথাই হনুমানজিকে আপনাকে জানাতে হবে, একসঙ্গে 3-4টে ইচ্ছের কথা জানাবেন না। হনুমানজি এবং প্রভু রামের প্রতি পূর্ণ ভক্তি এবং বিশ্বাস রেখে তবেই মন্ত্রটি শ্রবণ করবেন, তাহলেই মন্ত্রটি থেকে 100% ফলই আপনারা পাবেন। মন্ত্রটি যখন শ্রবণ করবেন তখন কিন্তু 108 বারই শ্রবণ করতে হবে। অর্ধেক বা আংশিক শ্রবণ করলে কোনো ফলই আপনারা পাবেন না, বরং আপনাদের সময় নষ্ট হবে। বন্ধুরা, পূর্ণ ভক্তি, বিশ্বাস এবং আস্থা রেখে আপনার দীর্ঘদিনের পুরনো মনের ইচ্ছেটি হনুমানজিকে জানিয়ে মন্ত্রটি শুধুমাত্র শ্রবণ করুন। দেখবেন যে ইচ্ছে আপনার আজ পর্যন্ত পূরণ হয়নি, সেই ইচ্ছে মাত্র কয়েক ঘন্টার মধ্যে পূরণ হচ্ছে হনুমানজির কৃপায়। তাহলে আসুন বন্ধুরা, আমরা এবার শ্রবণ করি হনুমানজি সেই ইচ্ছে পূরণ মন্ত্রটি। ওং নমো হনুমতে রুদ্রাবতারায় দেবদানবর্ষ মুনিবরতায় রামদূতায় স্বাহা। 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 ओं नमो हनुमते रुद्रावताराय देवदानवर्ष मुनिवरदाय रामदूताय स्वाहा। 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 ओं नमो हनुमते रुद्रावताराय देवदानवर्ष मुनिवरदाय रामदूताय स्वाहा।